దేవుని పరిశుద్ధ నామమునకు మహిమ కలుగును గాక. మరి ఈ శ్రేష్టమైనటువంటి సమయంలో దేవుడు ఇచ్చినటువంటి గొప్ప ఆతిథ్యతను బట్టి రాత్రి దినానంతా దేవుడు కాచి కాపాడి మరొక దినాన్ని దేవుడు మనకి ఇచ్చాడు. మరి మా యొక్క సేవకుల ఐక్యత సమితి తరపు నుంచి మరి దాన్ని స్థాపించినటువంటి దైవజనులు అభిషక్తులు మాకు అత్యంత ప్రియులు మరి పరంజిత్ గారికి ప్రత్యేకమైన వందనాలు తెలియపరుస్తూ మరి వారి దృష్టికి ఒక విషయాన్ని తీసుకుని వెళ్ళాం. మా దాసులు మాకు ఆత్మీయ తండ్రులు మరి ప్రభాకర్ గారు వారి గురించి కొన్ని విషయాలు మరి పరంజ్యోతి గారికి మరి చెప్పినప్పుడు వారు వెంటనే స్పందించి మరి చక్కగా మరి ప్రభాకర్ గారి గురించి ఆయన అర్థం చేసుకుని మరి వారికి సహకరించడానికి క్రిస్మస్ దినాల్లో మరి ఎంతగానో వారు ముందుకు వచ్చి నన్ను మన దైవజనుల అభిషక్తులు జ్యోతిబాబు గారిని ప్రోత్సహించి మరి ఇక్కడ మా కార్యక్రమాన్ని మాకు అప్పగించారు. అందుని బట్టి పరంజ్యోతి గారికి ప్రత్యేకమైన వందనాలు తెలియపరుస్తూ ఉన్నాను. మరి శ్రేష్టమైనటువంటి సమయంలో మరి ప్రభాకర్ గారు మరి అహేందు కుటుంబంలో నుంచి జన్మించి ప్రభు చేత రక్షించబడి మరి దేవుని యొక్క సేవ పరిచర్యకై సమర్పించుకుని మరి వీరు భార్య పాస్టర్ గారు మరి వీరికి ఒక కుమార్తె కుమారుడు కూడా ఉన్నారు. మరి వీరు ఇంట్లో నుంచి గెంటు వేయబడి మరి అద్దెంట్లో ఉండి మల్కిపురం ప్రాంతంలోను మరి ఎక్కడ పరిచర్య అక్కడికి వెళ్ళి మరి వృద్ధాప్యంలో దేవుని సేవ చేస్తున్నారు. ఇటువంటి ఆయన్ని మనం ప్రోత్సహించాలని అయ్యారని చెప్పినప్పుడు మరి జ్యోతిబాబు గారు మా మాట విని మరి పరంజ్యోతి గారు ఎంతగానో స్పందించి కార్యక్రమానికి ముందుకు వచ్చారు. మరి వీరి తరపు నుంచి ప్రభాకర్ గారి తరపు నుంచి ప్రత్యేకమైన వందనాలు తెలియపరుస్తున్నాం. మరి ప్రభాకర్ గారికి మందిరం లేదు, మరి ఎవరు పిలిచినా పాపము అనుకున్న టయానికన్నా ముందే వచ్చి మా కార్యక్రమాలన్నింటిలో కూడా పాల్గొంటారు. అత్యంత ప్రియులు, మంచి దైవజనులు, ప్రార్థనాపరులు. మరి వీరికి సహకరించడం నాకెంతో సంతోషకరం. అందుకని సేవకుల ఐక్యత సమితిలో ఉన్న సేవకులందరికీ కూడా మరి ప్రభాకర్ గారి తరపు నుంచి ప్రత్యేకమైన వందనాలు తెలియపరుస్తూ ఉన్నాం. ఈ సమయంలో జ్యోతిబాబు గారు 2 మాటలు చెప్పిన తర్వాత పాస్టర్ గారు ప్రార్థన చేస్తారు. దేవునికి మహిమ కలుగును గాక. సేవకుల ఐక్య పరిచర్య చేస్తున్న ప్రతి ఒక్క దైవ సేవకుడికి నా హృదయపూర్వక వందనాలు చెల్లించుకుంటున్నానండి. అలాగే మరి నా మధ్య వచ్చిన రాజు గారిని బట్టి దేవునికి స్తోత్రం. మరి ఎంతగానో మరి ఆయన మరి పరమజ్యోతి గారు మరి అయ్య గారు చెప్పినప్పుడు మరి ప్రభాకర్ గారి గురించి చెప్పినప్పుడు చాలా సంతోషించి చేద్దామని చెప్పి మరి రాజు గారి మాట బట్టి మరి ఎంతో ముందుకు వచ్చినందుకు దేవునికి స్తోత్రాలు. ఈ పరిచర్య చేస్తున్న మీ అందరికీ నా వందనాలు చెల్లించుకోండి. ఎందుకంటే ప్రతి ఒక్కరు లేకపోతే ఇది మరి జరిగేది కాదు. అందుకని మీ అందరి హస్తాలతో మరి వీరికి ఇస్తాం, చాలా సంతోషం. బ్రాహ్మణ్స్ కుటుంబం నుంచి బయటకు వచ్చి మరి వారికి అద్దెంట్లో ఉంటూ ఇల్లు లేకుండా చాలా ఇబ్బందులు పడుతూ మొన్ననే మరి అమ్మగారికి అయ్యగారికి కూడా చాలా బలహీనపడి చాలా రోజులు హాస్పిటల్ ఉండి చాలా ఇప్పుడే కొంచెం కోలుకుంటున్నారు. ఇటువంటి ఒకటి చాలా ధన్యత ఎక్కడెక్కడే వచ్చి కంటే మరి దేవుడిని బట్టి మీ సేవకులందరికీ నా హృదయపూర్వక వందనాలు చెల్లించుకుంటూ మరి మీరు చేసిన ప్రతి ఒక్క పరిచయాన్ని దేవుడు దీవించి ఆస్వాదించినట్లు వీరి బట్టి మన కుటుంబం దేవుడు దీవించి ఆస్వాదించిన కాక. అలాగే మరి పరమజ్యోతి ప్రత్యేకంగా వందనాలు చెల్లించుకుంటున్నాను. ఇటువంటి సేవకులు మీరు జ్ఞాపకం చేసుకుని మీరు ఇస్తున్న మరి మంచి మాట పట్టుదల బట్టి దేవునికి స్తోత్రాలు. నిశ్చయంగా మన కుటుంబ దేవుడు దీవించి ఆస్వాదించిన కాక. చిన్న ప్రార్థించడం సేవలకి పరిశుద్ధుడైన తండ్రి, జీవం గల దేవ, మహోన్నతుడ, సర్వోన్నతుడ, సర్వాధికారి, సర్వశక్తిమంతుడ, స్తుతులకు పాత్రుడ, స్తోత్రార్పణానికి వందనాలు, స్తుతులు స్తోత్రాలు చెల్లించుకుంటున్నాను నాయన. నీ కృప చేత నాయన తండ్రి సేవకుల ఐక్యత పరిచర్య సమితి వారు ప్రభా మమ్మల్ని ప్రేమించారు తండ్రి. నీ నామాన్ని నాయన మేము ఎవరెవరము ఎక్కడ ఉంటాము ఎక్కడ నివసిస్తున్నాము తెలియదు కానీ నీ రక్తం చే కడగొడ్డాం కాబట్టి ప్రభా మేము వారికి ఆప్తమయ్యాము నాయన. పరంజ్యోతి గారిని ప్రేరేపించాం ప్రభా, వారు దీవించండి. నా మంచి ఆరోగ్యం దయచేయండి, కుటుంబాన్ని దీవించండి, వారి సేవా పరిచర్యని అభివృద్ధి పరచుకున్నంతలో నూరంతులుగా ఫలితాన్ని అనుగ్రహించండి. అలాగే వారిని బట్టి నాయన రాజుగారిని బట్టి కూడా వందనాలు చెల్లిస్తున్నాను తండ్రి. నాయన మా పేరును వారి దగ్గరికి తీసుకురావడానికి నీవు ప్రేరేపించినటువంటి నాయన ప్రేరేపణ బట్టి నాయన వారికి వారి కుటుంబానికి నాయన మేము ఎంతో కృతజ్ఞత తెలుపుకుంటూ ఉన్నాం ప్రభా. వారి కుటుంబాలను దీవించండి, వారి భార్య బిడ్డలు దీవించండి, ఆశీర్వదించండి, ఆరోగ్యవంతులుగా సేవ చేసే భాగ్యం నాయన వారికి దయచేయమని ప్రార్థన చేస్తున్నాను తండ్రి. అలాగే నాయన మా ఆప్తులు మా సహోదరులు జ్యోతిబాబు గారిని బట్టి వందనాలు నాయన, వారు చేస్తున్న సేవను బట్టి వందనాలు. వారి బలహీనతల్లో కూడా నాయన ఎంతగానో నాయన నీ సేవను కనపరుస్తూ ఉన్నారు ప్రభు. నీకు స్తోత్రాలు వందనాలు చెల్లిస్తున్నాను. అలాగే భార్య బిడ్డలు దీవించండి, ఆశీర్వదించండి, వారి పొదలైన సమస్తంలో మీరు దయచేయమని ప్రార్థన చేస్తాను. మమ్మల్ని ప్రేమించినటువంటి ఈ ప్రేమకై నాయన, మా మధ్యలో నీ ప్రేమకై నాయన
సంపూర్ణంగా వందనాలు చెల్లించుకుంటున్నాను నాయన. అల్పులము అయోగ్యులము నాయన ప్రభువానికి కూడా పిలుటకు నాయన యోగ్యత లేని వారమైనప్పటికీ విగ్రహాల వద్దులను మమ్మల్ని పట్టుకొని ప్రభు నీ సేవలో ప్రభు భార్యాభర్తలు ఇరువురిని వాడుకుంటున్నావు, వాక్యపరిచర్యలో వాడుకుంటున్నావు, స్త్రీల కూటాల్లో వాడుకుంటున్నావు ప్రభు. అనేకమైన చోట్ల నాయన బలహీనంగా ఉన్నప్పటికీ నన్ను నా తండ్రి నడిపిస్తూ ఉన్నావు ప్రభు. నాయన నీ వాక్యంలో పరిచర్య చేస్తుంటే ఏ బలహీనతలు నాకు అడ్డు రాకుండా నీవు సహాయం చేస్తున్నావు. మా కుటుంబాన్ని ప్రేమించినటువంటి ఈ కుటుంబాలన్నిటికీ సంపూర్ణంగా నాయన వందన సమర్పణ చేసుకుంటున్నాను. నీకు కృతజ్ఞతలు నాయన. నీ యొక్క నామానికే వందనాలు చెల్లించుకుంటున్నాను ప్రభు. నీ నామాన్ని ఘనపరుచుకునే వారంగా మమ్మల్ని ఇంకా దీవించండి. మా కుటుంబాలను ఆదరిస్తున్నటువంటి ప్రతి బిడ్డను బట్టి వందనాలు చెల్లించుకుంటూ యేసుక్రీస్తు వారి పేరు అడిగి ప్రార్థన చేయించున్నాను మాటమ్మా. సేవకుల గురించి అందరూ ఒక్కరికి అందరూ చేస్తారు కాబట్టి అందరికి ఒక మాట చెప్పండి. అర్థం మీరు చెప్పండి. సేవకులు అందరూ కూడా చేస్తారు. దీంట్లో దగ్గర చాలా మంది సేవకులు పరంజ్యోతి గారిలో ప్రేరేపించి ఈ రీతిగా సేవకులందరూ కూడా బట్టి వారు ఇచ్చిన ఈ యొక్క ప్రేరేపణ బట్టి చూపించుకున్నాను. సేవకులందరూ కూడా మరి ఈ రీతి సమితిలో ఉన్నటువంటి సేవకులందరికీ కూడా మనం చెల్లించుకుంటున్నాను. అలాగే మమ్మల్ని ఆదరించినట్టు గోధుబాబు పాస్టర్ గారి కుటుంబాన్ని బట్టి, రాజు పాస్టర్ గారి కుటుంబాన్ని బట్టి నేను మనం చెల్లించుకుంటున్నాను. ముఖ్యంగా పరంజ్యోతి గారి కుటుంబాన్ని ఇంకా ఆశ్రయించాలని ప్రార్థన చేస్తున్నాం. ఆ రీతిగా సేవకులందరూ కూడా దేవుడు దీవించి ఆశ్రయించలాగా సలహా ఈ కార్యక్రమం అంతా కూడా భయంకరంగా శివకరంగా జరిగించేలాగా ప్రార్థన చేస్తూ మాట్లాడుతున్నాం. దైవ సేవకులు మరి పరమజ్యోతి గారు అలాగే మీ గ్రూప్ వారందరూ కూడా ఇచ్చిన సహకారంతో మరి రైగర్ హెల్ప్ చేస్తున్నాం. అలాగే మరి కిరాణా నిత్యావసర వస్తువులు, మరి కాయగూరలు, మరి కొంత రైస్ కూడా కలిపి మొత్తం ఇద్దరు పట్టుకున్నామా. మరి అవార్డు కూడా అందజేస్తున్నాము. మరి దేవుడి నుండి దీవించి ఆశీర్వదించాలి. ఫోటో తీయము. ఫోటో వీడియోలోనే ఫోటో నీటికి పడింది వస్తున్నారు. అందరూ పట్టి మొత్తం వీడియో చేసి